އަޅުގަނޑުމެންނަށް ދެން އެނގޭ ހަގީގަތަކީ، މި ސަރުކާރުން ބަލިމީހުން ކުއްލި ހާލަތުގަ އުފުލުމަށް އިންޑިއާގެ ހެލިކޮޕްޓަރުތަކާ މަތިންދާ ބޯޓު ބޭނުންކުރުން މިހާރު ވަނީ ހުއްޓާލާފަ. މީ ދެވަނަ ފަހަރު މިގޮތަށް ކުޑަކުއްޖެއްގެ ފުރާނަޔާ ގުޅުން ހުރި ކަމެއްގަ ލިބިފައިވާ ވަސީލަތްތަކެއް، ހަމަޖެހިފައިވާ ވަސީލަތްތަކެއް އާއްމު އުސޫލުގެ މަތިން ކުރެވެމުން އައި ކަމެއް އަދި ލިބިފައިވާ ހިދުމަތެއްގެ ބޭނުން ނުކޮށް ދޫކޮށްލާތީ އެކަމާ ގުޅިގެން އާއްމު ރައްޔިތުންގެ ހިތްހަމަ ނުޖެހުމާ ނުރުހުން އަދި ކަންބޮޑުވުން ފާޅުކޮށްފައިވާ. މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން އައްޑޫ ސިޓީން ގެއްލުނު 18 އަހަރުގެ ކުއްޖެއް ހޯދުމަށް ވެސް މި ޑޯނިއޭގެ ބޭނުން ކޮށްފަ ނުވާތީ އެކަމުގެ ކަންބޮޑުވުން އެބައޮތް ފާހަގަކޮށްފަ. ލިބިފައިވާ ހިދުމަތެއް ސަރުކާރަށް މި ފަސޭހަވެފައިވާ ކަމެއް، ރައްޔިތެއްގެ އަދި ހާއްސަކޮށް ކުޑަކުދިންތަކެއްގެ ނުވަތަ ކުޑަކުއްޖެއްގެ ފުރާނަޔަށް ގެއްލުންވެފައިވާ ހާލަތެއްގަ ގެންގުޅުއްވާ ސިޔާސަތެއްގެ ސަބަބުން ނުވަތަ މިވަގުތު އުފެދިފައިވާ މި ދާހިލީ މައްސަލަތަކެއް ނުވަތަ މި ހިޔާލު ތަފާތުވުމުގެ ސަބަބުން ބޭނުން ނުކުރުމުގެ ސަބަބުން އެއްވެސް ކުއްޖެއްގެ ނުވަތަ އެއްވެސް ރައްޔިތެއްގެ ފުރާނަޔަށް ގެއްލުންވާ ކަމަށް ވަންޏާ އެ ކަމަކީ އަޅުގަނޑުމެން އިންކުއައިރީ ހިންގަންޖެހޭ، ބަލަންޖެހޭ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ އެ ކަމަކީ ހަރުކަށި ގައުމިއްޔަތެއްގެ ތެރެއިން ރައްޔިތުންނަށް ލިބެންޖެހޭ ހިދުމަތެއް ނުވަތަ ފުރާނަ ސަލާމަތް ކުރުމަށް އޮތް ފުރުސަތެއް ގެއްލޭ ކަމަށް ވަނީނަމަ، އެއީ އަޅުގަނޑުމެން ވަރަށް ކާރިން ބަލަންޖެހޭ ކަމެއް. އަދި އެކަމަށްޓަކާ އަޅުގަނޑު ރިޔާސަތުން މި މައްސަލާގަ އިންކުއައިރީއެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭ ކަމަށް ދެކޭތީ އެވާހަކަ ދަންނަވާލަން. އަދި އިއްޒަތްތެރި މެމްބަރުންގެ ލަފަޔަށް އެކަމުގަ އަޅުގަނޑު އެދެން. ހަނދެކޭ ނުބުނެވޭނެ، އެ ޤަދަރު ފަނޑުވެގެން ދާނެ، މަރުވެގެން ރޫޙު